హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగుళూరు, కర్ణాటక తరఫున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. మనం గత 15 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 15 అధ్యాయాలను పూర్తి చేసుకున్నటువంటి అంశము. ఈరోజు భగవద్గీత యథాతథంలోని 16 మరియు 17వ అధ్యాయాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మనము మొదటిగా 16వ అధ్యాయము అయినటువంటి ఈ దైవ అసుర సంపద్ విభాగ యోగము అనేటువంటి అంశం. అంటే దైవీ గుణాలు మరియు అసుర గుణాలు, డివైన్ అండ్ డెమోనియక్ నేచర్స్, దైవీ అసుర గుణములు అనేటువంటి ఈ అధ్యాయము మనము చూడబోతూ ఉన్నటువంటిది. అంటే ముఖ్యంగా ఈ భగవంతుడు ఈ అధ్యాయంలో జీవుల్లో అంటే మానవులు ముఖ్యంగా దైవీ లక్షణాలు కలిగిన వారు ఏ విధంగా ఉంటారు, అలాగే ఆసురీ లక్షణాలు కలిగినటువంటి వారు అనేటువంటి అంశాలను మనకి ఈ అధ్యాయంలో తెలియచేయబడేటువంటి అంశం. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమచ్చ యజ్ఞచ్చ స్వాధ్యాయ స్తప ఆర్జవం.
అహింసా సత్యమక్రోధః త్యాగ శాంతిరపైశునం దయాభూతేష్వలోలుప్త్వం మార్దవం హ్రీరచాపలం తేజ క్షమా ధృతి చౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అమభిజాతస్య భారత. సో శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ చూస్తున్నాం. ఓ అర్జున, నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, మనో నిగ్రహము, యజ్ఞ ఆచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపం లేకుండా ఉండడము, త్యాగము, శాంతి, తర్వాత చాడీలు చెప్పకపోవడము, సకల జీవుల పట్ల దయ కలిగి ఉండడము, లోభరాహిత్యము, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన కర్మాచరణ యందు సిగ్గును కలిగి ఉండడము, దృఢ నిశ్చయము, తేజము, ఓర్పు, ధైర్యము, శుచిత్వము, ద్రోహం చేయకపోవడము, గౌరవ వాంఛ లేకపోవడము అనే ఈ దివ్య గుణములు దైవీ స్వభావము కలిగిన వారి యొక్క లక్షణాలు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు, దైవీ లక్షణాలు. మొదటగా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు, ఎందుకంటే మనకి 15వ అధ్యాయం మొదట్లో ఆయన చెప్తున్నారు, ఈ భౌతిక జగత్తు అశ్వత్థ వృక్షంతో వివరించబడినటువంటి, దాని నుండి వచ్చేటువంటి అదనపు వేళ్ళు కొన్నేమో మంగళకరమైనవి కాగా మరికొన్నేమో అమంగళమైనవి అయినవి. సో కాబట్టి ఆ విధంగా అవి జీవుల యొక్క కర్మల్లో పోల్చబడినవి. అలాగే భగవద్గీత 9వ అధ్యాయంలో కూడా భగవంతుడు ఆ దేవతలు అంటే దైవీ స్వభావులు, అసురులు అంటే అసుర స్వభావుల గురించి కొంత చెప్పబడినటువంటి. సాధారణంగా వేద నియమాలను అనుసరించి సత్వగుణంలో ఉండి గుణ స్వభావాల గురించి చూసాం కదా. సో మరి ఆ సత్వగుణంలో ఉండి కర్మలు ముక్తి మార్గంలోకి అంటే సత్వగుణంలో ఉండి చేసేటువంటి ఆ కర్మలు ఏవైతే ఉన్నాయో అవి ముక్తి మార్గానికి, అలాగే మంగళకరమైనటువంటివి పురోగతికి, ముక్తి మార్గంలో పురోగతికి అవి దోహదపడేటువంటివిగా ఉంటాయి. సో మరి అటువంటి కర్మలు దైవీ ప్రకృతిగా చెప్పబడినవి, అంటే దివ్య స్వభావము కలిగినటువంటివిగా చెప్పబడినటువంటివి. సో ఇక్కడ చెప్తున్నటువంటివి కూడా ఈ లక్షణాలు అంటే జీవుల్లో నిర్భయత్వంగా ఉండడం. ఎప్పుడైతే భగవంతుని గురించి ఈ దేహం నేను కాదు, ఆత్మ శాశ్వతంగా ఉండే ఆత్మ నేను అని తెలిసినాక ఇక భయం అనేది ఉండదు. కనుక నిర్భయత్వంగా ఉండడము, చిత్తశుద్ధితో ఉండడము, ఆధ్యాత్మికమైనటువంటి విషయాలపైన ఆధ్యాత్మికమైనటువంటి జ్ఞాన సాధనము చేసే విధంగాను, అలాగే శాస్త్రాలలో సూచించినట్లుగా దానం చేయడము, యజ్ఞాచారణ చేయడము, వేదాలను పఠించడము, తపస్సు చేయడము, మనోనిగ్రహాన్ని కలిగి ఉండడము, సరళ స్వభావాన్ని కలిగి ఉండడము, అహింస, ఇతర జీవులకు హాని కలగకుండా ఉండడము, సత్యాన్నే మాట్లాడడము, ప్రతి విషయాన్ని కూడా కోపం లేకుండా ఉండడము, త్యాగ స్వభావాన్ని కలిగి ఉండడము, శాంతియుతంగా ఉండడము, అనవసరమైనటువంటి విషయాల గురించి మాట్లాడకుండా ఉండడము, అన్ని జీవుల పట్ల దయ కలిగి ఉండడము, లోభరాహిత్యంగా ఉండడము, మృదువుగా ఉండడము, లోకానికి విరుద్ధమైనవి, శాస్త్రానికి విరుద్ధమైనటువంటి పనులు చేయడానికి సిగ్గుపడే విధంగా ఉండడము, ఏదైనా ఒక విషయం ముందు దృఢమైనటువంటి నిశ్చయంతోనూ, ప్రకాశవంతంతోనూ, ఓర్పుతోనూ, ధైర్యంగా ఉండేవి. ఇవన్నీ కూడా దైవీ లక్షణాలు, దివ్య స్వభావంలో ఉండేటువంటి వారి యొక్క లక్షణాలు అని చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇంకా చెప్తూ ఉన్నటువంటి దంభో దర్పోభిమానచ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. సో ఇంకా చెప్తున్నారు ఆయన,
ఓ అర్జున, ఓ పార్థ అంటే ఓ అర్జున, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి ఆసురీ స్వభావాలు కలిగిన వారి యొక్క లక్షణాలు అని చెప్తున్నారు. అంటే ఈ శ్లోకంలో ముఖ్యంగా మనకి భగవంతుడు నరకానికి రాచమార్గాలుగా ఉండేటువంటి ఆ స్వభావాలు, గర్వంతో నిండి ఉండడము, పొగరుగా ఉండడము, దురహంకారంతో ఉండడము, క్రోధమును కలిగి ఉండడము, మొరటుతనంతో ఉండడము, ఇవన్నీ కూడా అసుర స్వభావం కలిగిన వారి యొక్క గుణాలు అర్జున అంటూ చెప్తూ ఉన్నారు. సో, సాధారణంగా మనము ధర్మానికి నిలయాలుగా ఉండే ధర్మం యొక్క 4 స్తంభాలు లేదా 4 పాదాలుగా ఉండేటువంటి దయా స్వభావము, నిడారంభము, శుచిత్వము, నిజాయితీ. సో, సాధారణంగా మెర్సీ, ఆస్టారిటీ, క్లీన్లీనెస్ అండ్ ట్రూత్, ఇవి మనకి 4 పిల్లర్స్ ఆఫ్ ది ధర్మ అని చెప్తుంటారు. వీటినే మనకి ఇస్కాన్ సంస్థలో 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్‌గా చెప్పబడినటువంటి అంశాలు. 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ మనకి ఏంటంటే ఇక్కడ నో మీట్ హీటింగ్, మాంసాహార భక్షణాన్ని వదిలివేయడము. సో, మాంసాహార భక్షణం వల్ల దయా స్వభావాన్ని కోల్పోయేటువంటి అవకాశం ఉంటుంది. అలాగే మత్తు పదార్థాలను స్వీకరించకుండా ఉండడం, నో ఇంటాక్సికేషన్. సో, ఇంటాక్సిఫికేషన్ వలన మనలో ఉండేటువంటి ఆహ్, నిఢారంభం ఏదైతే ఉందో, ఆస్టారిటీ, తపస్సు, ఇవన్నీ ఏదైతే ఉన్నాయో వాటిని కోల్పోయేటువంటి ఉంటుంది. అలాగే అక్రమమైనటువంటి నో ఇల్లిసిట్ రిలేషన్స్, అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండొద్దు అని చెప్తారు. ఈ అక్రమమైనటువంటి సంబంధాల ద్వారా శుచిత్వాన్ని కోల్పోయేటువంటి అవకాశం. శుచిత్వం, క్లీన్లీనెస్ ఈజ్ నెక్స్ట్ టు ది గాడ్ అంటుంటారు. సో, కాబట్టి మరి అటువంటి అలా ఉండడం. అలాగే నిజాయితీ, కాబట్టి గ్యాంబ్లింగ్ చేయకుండా ఉండడము అని చెప్తూ ఉంటారు. సో, ఇవి 4 కూడా మనకి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్, జీవులు పాటించవలసినటువంటి నియమాలు అని చెప్తూ ఉంటారు. ఏంటి? నో మీట్ హీటింగ్, నో ఇంటాక్సికేషన్, నో ఇల్లిసిట్ రిలేషన్‌షిప్ అండ్ నో గ్యాంబ్లింగ్. ఇంకా చెప్తూ ఉన్నారాయన. దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమతా మాసు చ సంపదం దైవీం అభిజాతోసి పాండవ. సో, ఇంకా చెప్తున్నారాయన. ఓ అర్జున, దైవీ గుణాలు మోక్ష దిశకు తీసుకువెళ్ళగా ఆధ్యాత్మికంగా పురోభివృద్ధి చెందే విధంగా దైవీ గుణాలు దోహదపడతాయి అని, కానీ అసుర గుణాలు బంధంలో చిక్కుటకు కారణమవుతాయి అంటూ చెప్తున్నారు. అంటే దైవీ గుణాల గురించి చెప్పారు, ఆసురి గుణాల గురించి చెప్పారు. ఆ గుణాలలో నెలకొన్నటువంటి వాళ్ళు, దైవీ గుణాలు ఉన్నటువంటి వాళ్ళు మోక్షం దిశగా అంటే సత్వగుణంలో ఉండడం వల్ల ఆధ్యాత్మిక అంశాల వైపు వాళ్ళు ఆకర్షించబడి మోక్ష దిశగా వెళ్తారు అని. కానీ ఆహ్, గర్వము, పొగరు, అహంభావము, కోపము, పరుషత్వము, అజ్ఞానము అనే ఈ ఆసురీ భావాలను కలిగి ఉన్నటువంటి వారు బంధాలలో చిక్కుకోవడానికి కారణమవుతూ ఉంటాయి అని చెప్తున్నారు. చెప్తూ ఇంకా చెప్తున్నారు. "ఓ పాండుతనయ, నీవు దైవీ గుణాలతోనే జన్మించావు కనుక విషాదించకు" అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే అర్జునుడు యుద్ధం చేయడం పాపం అనుకుంటూ ఉన్నాడు. ఆ బంధువులందరినీ సంహరిస్తాము, ఇవన్నీ కూడా ఆలోచిస్తూ ఉన్నాడు. సో, కనుకనే అర్జున్‌ని ప్రోత్సహిస్తూ చెప్తూ ఉన్నారు. "ఓ పాండుతనయ" అంటే అర్జునా, "నీవు దైవీ గుణాలతోనే జన్మించావు కనుక విచారించకు" అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారాయన. "ఓ అర్జున, ఈ లోకంలో ప్రాణులు 2 రకాలుగా ఉంటారు. ఒకరు దైవీ గుణాలు కలిగినటువంటి వారు, మరొకరేమో ఆసురీ గుణాలను కలిగినటువంటి వారు. దైవ స్వభావాన్ని గురించి ఇదివరకే చెప్పాను. ఇక ఆసురీ గుణాల గురించి వివరిస్తాను, విను అర్జున" అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ముఖ్యంగా ఈ 2 రకాలైనటువంటి జీవుల్లో ఆ దైవీ గుణాలతోనే జన్మించినటువంటి అర్జునుడికి నిశ్చయంగా చెప్పిన తర్వాత ఇక
ఆ ఆసురీ స్వభావాన్ని గురించి వివరిస్తున్నాడు. అంతకుముందు దైవీ లక్షణాల గురించి ఎక్కువగా మనకి వివరించారు. అక్కడ చెప్పినటువంటి అర్జునుడితో చెప్పారు కనుక, ఇప్పుడు ఇక ఆసురీ గుణాలు కలిగినటువంటి వారి గురించి చెప్తాను విను అర్జున అంటూ ఆసురీ స్వభావాలు కలిగినటువంటి వారిని అంటే ఈ జగత్తులో బద్ధజీవులు ఎవరైతే ఆహ్, ఉండేటువంటి వాళ్ళు 2 తరగతులుగా ఉన్నాయి. దైవీ గుణాలతో జన్మించినటువంటి వారు, వాళ్ళేమో నియమ నిబద్ధమైనటువంటి జీవితాన్ని గడుపుతూ ఉంటారు. అంటే శాస్త్ర ఆదేశాలను పాటిస్తూ హ్మ్. పెద్దలకు కట్టుబడి ఉండడం కానీ, కొన్ని నియమ నిబంధనలను పాటిస్తూ, శాస్త్రాలను నమ్ముతూ ఉండేటువంటి వారు. ఇక మరొకరు తనకు తోచిన రీతిగా ప్రవర్తిస్తూ, శాస్త్రాలను నమ్మకుండా, పెద్దలపై గౌరవం లేకుండా ఉండేటువంటి ఆసురీ లక్షణాలు కలిగినటువంటి వాళ్ళు. సో, కాబట్టి వాళ్ళేమో ఈ శాస్త్ర నియమాలను అనుసరించకుండా ఆ! వాళ్ళు వాళ్ళ ఇష్టానుసారంగా ప్రవర్తిస్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారాయన. అసుర స్వభావం కలిగిన వాళ్లకు చెయ్యదగ్గదేదో, చెయ్యకూడనిదేదో తెలియదు. వాళ్ళు శుచిత్వము, సదాచారము, సత్యం గాని వారిలో కనిపించవు అర్జున అంటూ చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు. ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః న చౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. సో, వీళ్ళు శౌచం ఇక్కడ శుచిత్వం గాని, ఒక మంచి ఆచారాన్ని గాని, సత్యం వాస్తవమైనటువంటి విషయాలు గాని మాట్లాడేటువంటిది వారిలో కనిపించవు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ ఆసురి స్వభావం. ఇంకా చెప్తున్నారు. అసత్యమప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. ఈ ఆసురీ భావాలు కలిగినటువంటి వాళ్ళు ఈ జగత్తు అసత్యమని, ఆధారము గాని, అధిపతి గాని లేదని వారు అంటూ ఉంటారు. మైథున కోరికల వలననే ఇది ఈ జగత్తు తయారైందని, కామము తప్ప సృష్టికి మరొక కారణమంటూ లేదు అంటూ వాళ్ళు చెప్పేటువంటి ఆ విషయాన్ని వాదిస్తూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. ప్రభుజీ మీరు మ్యూట్ లో ఉన్నారు ప్రభుజీ. హరే కృష్ణ. ఓకే. కామమాశ్రిత్య దుష్పూరం దంభమాన మదాన్వితాః మోహాద్ గృహీత్వ సద్గ్రహాన్ ప్రవర్తంతే అశుచివ్రతాః. విపరీతమైన కామము, దంభము, దురభిమానంతో నిండి గర్వము మరియు అహంకారములతో ఈ ఆసురీ లక్షణాలు కలిగినటువంటి వారు తప్పుడు సిద్ధాంతాలను పట్టుకొని ఉంటారు అని, ఆ విధంగా మోహితులైనటువంటి వారు తాత్కాలికమైనటువంటి వాటికి ఆకర్షితమై అపవిత్రమైనటువంటి బుద్ధితో ప్రవర్తిస్తారు అంటూ చెప్తున్నారు. అంటే ముఖ్యంగా ఈ అసుర స్వభావాలు కలిగినటువంటి వారి యొక్క ప్రవర్తన, వారి యొక్క లక్షణాలను ఈ శ్లోకంలో వివరిస్తూ ఉన్నారు. అసుర స్వభావాలు ఎలా ఉంటాయంటే విపరీతమైనటువంటి కామం. అంటే అసురుల్లో ఆ కామం తీరనే తీరదు. అంటే కామం అంటే ఇక్కడ కోరికలు. ఆ కోరికలు తీరనే తీరవు. ఇంకా ఇంకా పొందాలి ఇంకా అనేటువంటి భావనతోనే వారు ఉంటారు అని చెప్తూ ఉన్నారు. అలాగే భోగం పట్ల, భౌతికమైనటువంటి అంశాల పట్ల, ఈ భౌతికమైనటువంటి ఇంద్రియ వాంఛల పట్ల, ఇంద్రియ సుఖాల పట్ల వారిలో తనివి తీరని ఆ కోరికలు పెరుగుతూనే ఉంటాయి అని చెప్తూ ఉంటారు.
దాని కొరకు వారికి ఏమైనటువంటి జ్ఞానం లేకుండా ఇక తప్పుడు మార్గంలో పోతున్నాము అనేటువంటి విషయాన్ని కూడా వారు తప్పుడు సిద్ధాంతాలను పట్టుకొని ఉంటారు. అంటే అది తప్పుడు అనేటువంటి విషయాన్ని కూడా వారు గ్రహించలేరు. మోహితులై ఆ తాత్కాలికమైనటువంటి వాటితోనే ఆకర్షితమై అపవిత్రమైనటువంటి బుద్ధితో ప్రవర్తిస్తూ ఉంటారు అని చెప్తున్నారు. ఇంకా ఆసురీ స్వభావాలు కలిగినటువంటి వారి యొక్క ఆ వైఖరిని ఇక్కడ వివరిస్తూ ఉన్నారు. అసుర స్వభావుల యొక్క వైఖరి ఎలా ఉంటుందో చెప్తున్నారు. ఆ వైఖరి ఇంద్రియ సంతృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరంగా చెప్తుంటారు. అంటే ఈ ఇంద్రియాలను తృప్తిపరచుకోవడమే మానవుల యొక్క ప్రధాన అవసరము అనేటువంటి ఒక భావనతో వాళ్ళు ఉంటారు అని చెప్తున్నారు. ఆ విధంగా జీవితము చివరి వరకు చింత, ఆ విధంగా అపరిమితమైనటువంటి కోరికలను అంటే లెక్కలేనటువంటి ఆందోళనతోనూ వేలాది యొక్క కోరికల వలయంలో మరియు కామ క్రోధాదులతో నిమగ్నమై ఉంటారు అని చెప్తున్నారు. ఇంద్రియ ఆ సంతృప్తి కోసం, ఆ ఇంద్రియ భోగ వాంఛలను నెరవేర్చుకోవడానికి ఆ చట్టవిరుద్ధమైనటువంటి పనులు కూడా చేస్తూ ఉంటారు. చట్టవిరుద్ధ మార్గాల ద్వారా డబ్బును భద్రపరుచుకుంటూ ఉంటారు అనేటువంటి అంశాన్ని, అంటే ఈ ఆసురీ స్వభావాల యొక్క వైఖరిని ఈ శ్లోకాలలో, ఈ 2 శ్లోకాల్లో 11 మరియు 12 శ్లోకాలలో చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో, ఇంకా ఇక్కడ మనకి ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళ గురించి మనం చూస్తూ ఉంటాం. మనకు పురాణాల్లోనూ హ్మ్. మనం చూసేటువంటి ఆ హిరణ్యకశిపుడు ఈ ముల్లోకాలను జయించాలి అనేటువంటి ముల్లోకాలకు తానే అధిపతిని అనేటువంటి ఒక భావంతో చివరికి తన సొంత కుమారుణ్ణి కూడా ఆ విష్ణునామాన్ని స్మరణ చేస్తూ ఉన్నందుకు చంపడానికి ప్రయత్నించినటువంటి వాడు. అలాగే మరొక అసురుడు కంసుడు. కంసుడు కూడా తన సహోదరైనటువంటి దేవకి గర్భంలో వచ్చేటువంటి సంతానం ద్వారా తనకు ప్రాణహాని ఉన్నది అని తెలిసి వెంటనే ఆమెను సంహరించడానికి ప్రయత్నం చేస్తాడు. కానీ అక్కడ ఆ వసుదేవుడు వారించి, నీకు ఆమెతో కాదు కదా ప్రాబ్లం. ఒక స్త్రీని ఆ విధంగా చేయడం సరైనది కాదు రాజుగా. సో, కాబట్టి ఆమె సంతానాన్ని నీకు ఇస్తాము అని చెప్తే వదిలేస్తాడు. అలాగే మరొక రాక్షసుడు రావణుడు గురించి కూడా రావణాసురుడు, అసురుడు అని చెప్తాడు. రావణాసురుడు. సో, వాస్తవానికి రావణుడు బ్రాహ్మణుడు అని చెప్తారు. కానీ ఆయన, ఆయన ఉన్నటువంటి లక్షణాల వలన అసురుడుగానే ప్రఖ్యాతి పొందాడు. రావణాసురుడు అంటాం. రావణ బ్రహ్మని ఎక్కువగా సంబోధించం. రావణ అసురుడు. సో, ఆ విధంగా వారి యొక్క లక్షణాలు. ఇంకా చెప్తున్నారు. ఆ అసుర స్వభావాలు కలిగిన వారి యొక్క లక్షణాలను, వారి యొక్క ఆలోచనలను మనకి భగవంతుడు 13, 14, 15 శ్లోకాలలో వివరించినటువంటి ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు ఎలా ఉంటారు? ఎలా ప్రవర్తిస్తూ ఉంటారంటే, ఈ ఆసుర స్వభావం కలిగినటువంటి వ్యక్తి, ఈవేళ నాకిది లభించింది. అంటే ఈరోజు నా దగ్గర ఎంతో ధనం ఉన్నది. నా ఉపాయంతో నేను ఇంకా నా కోరికలు నెరవేరుతుంది. నాకింత ఆస్తి ఉన్నది. మరింత నేను సంపాదించబోతున్నాను. అలాగే ఈ శత్రువుని నేను చంపేశాను. మిగిలిన శత్రువులను కూడా సంహరిస్తాను. నేనే ప్రభువుని, నేనే సుఖభోగిని, తలపెట్టినవి సాధించేటువంటి సమర్థుణ్ణి, బలవంతుణ్ణి, సుఖవంతుణ్ణి అంటూ ఆలోచిస్తాడు. హిరణ్యకశిపుడు చేసినటువంటి అంశాలు కూడా. అలాగే ఇంకా నేనే డబ్బున్నటువంటి వాడిని, నేనే ఉన్నతమైనటువంటి వంశంలో ఉద్భవించాను. నాకు సాటైనటువంటి వాడు ఎవడు లేడు. నేను యజ్ఞాలు చేస్తాను, దానాలు ఇస్తాను, ఆనందమును అనుభవిస్తాను. ఆ విధంగా ఈ అసుర స్వభావాలు కలిగినటువంటి వాళ్ళు అజ్ఞానం చేత మోహితులవుతూ ఉన్నారు అర్జున అంటూ అసుర స్వభావుల యొక్క లక్షణాలను ఇక్కడ మనకి ఆ భగవంతుడు తెలియచేసినటువంటి అంశాలు. ఇంకా తెలియజేస్తున్నారు. ఆత్మ సంభావిత స్తబ్ద ధనమాన మదాన్వితాః యజంతే నామ యజ్ఞేస్తే దంభేన విధిపూర్వకం. తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధన మదగర్వంతో వాళ్ళు
శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలను చేస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. అంటే ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు ఏ ప్రామాణికుడిని గాని, ఏ శాస్త్రాన్ని గాని పట్టించుకోకుండా తామే సర్వస్వము అనేటువంటి తలుస్తూ నామమాత్రమైనటువంటి ఒక్కొక్కసారి వాళ్ళు ఆ నామమాత్రమైనటువంటి ధర్మకార్యాలు, యజ్ఞాలు చేస్తూ ఉంటుంటారు. ప్రామాణికుని గాని, శాస్త్రాలను గాని వారు నమ్మరు అని చెప్తున్నారు. సో, వారు తమను తామే పొగుడుకుంటూ ఈ అసుర స్వభావాలు కలిగినటువంటి వాళ్ళు ఆ భగవంతుడిని గాని, భగవంతుని యొక్క ఆధిపత్యాన్ని కానీ వాళ్ళు ఒప్పుకోరు. ఒప్పుకోకుండా వాళ్ళే అన్నిటికీ అధిపతులము, వారే భోక్తలము అనేటువంటి ఒక భావనతో వారు ప్రవర్తిస్తూ ఉంటారు. పేరుకు మాత్రమే యజ్ఞాలు చేస్తూ ఉన్నట్లుగా ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు. అహంకారం, బలం, దర్పం, కామం, క్రోధం చ సంశ్రితాః మమాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. ఇంకా చెప్తున్నారాయన. ఓ అర్జున, అహంకారము, బలము, గర్వము, కామ, క్రోధముల చేత కళ్ళు మూసుకుని పోయినటువంటి వాళ్ళు ఆ భగవంతుని పట్ల అసూయ కలవారై తమ దేహంలోనూ, ఇతరుల దేహాలలోనూ ఉంటున్న నన్ను కూడా ద్వేషిస్తూ ఉంటుంటారు అర్జున అంటూ చెప్తున్నటువంటి. ఎందుకంటే ఈ అసుర స్వభావాలు కలిగినటువంటి వాళ్ళు సర్వదా ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని, ఆ భగవంతుని యొక్క పరమశ్రేష్టతను వ్యతిరేకిస్తారు. తద్వారా వాళ్ళు శాస్త్రాలను విశ్వసించరు అని చెప్తూ ఉన్నారు. దీనికి మనం చూస్తూ ఉంటాం. శిశుపాలుడు, వక్రదంతుడు, కంసుడు, రావణాసు వీళ్ళంతా కూడా కృష్ణ భగవానుడి యొక్క ఆధిపత్యాన్ని ఒప్పుకోరు. సో, అందుకే ఇక్కడ చెప్తున్నారు. అన్ని జీవుల యొక్క హృదయాలలో ఉన్నటువంటి ఆ పరమాత్ముడిని ద్వేషిస్తూ ఉన్నారు ఈ అసుర స్వభావాలు కలిగినటువంటి వారు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు. ఈ అసూయ కలిగినటువంటి వాళ్ళు, ఈ అసుర స్వభావాలు కలిగిన వాళ్ళు ఆ భగవంతుని పట్ల అసూయతో ఉంటుంటారు. ఆ విధంగా అసూయ కలిగినటువంటి వారు, క్రూర స్వభావులు అయినటువంటి అలాంటి వాళ్ళని ఇక్కడ భగవంతుడు మానవాదములు అంటున్నాడు. ఆ మానవాదములను నేను సంసార సాగరంలో మళ్ళీ మళ్ళీ అటువంటి అసుర భావాలు కలిగిన గర్భంలోనే పడవేస్తూ ఉంటుంటాను. ఎందుకంటే వారి యొక్క గుణాల యొక్క స్వభావాన్ని అనుసరించి మరలా ఆ రకమైనటువంటి దేహాన్ని వాళ్ళు పొందడం జరుగుతూ ఉంటుంటుంది. ఈ విధంగా వాళ్ళు ఆ భగవంతుని యొక్క అధికారాన్ని, పరమాధికారాన్ని అంగీకరించకపోవడం వల్ల వారు అసూయ కలిగి క్రూర స్వభావులుగా ఉండి అటువంటి వారిని మరలా వారి యొక్క భావాలను అనుసరించి అదే జన్మలు పొందుతూ ఉంటారు అని చెప్తుంది. ఇంకా చెప్తున్నారాయన. ఆసురీం యోనిమాపన్నాః మూఢా జన్మని జన్మని మమ ప్రాప్యైవ కౌంతేయ తతో యాంత్యదమాం గతిం. ఇంకా చెప్తున్నారాయన. ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటిమాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు. క్రమక్రమముగా వారు అంతకంతకి అధోగతి పాలవుతాడు అని చెప్తున్నారు. సాధారణంగా భగవంతుడు ఎంతో కరుణామయుడు. మరి ఆ అసుర స్వభావాల పట్ల ఆయన అంటే ఎటువంటి ద్వేషం ఉండదు. కానీ ఎటువంటి కరుణ కూడా ఇక్కడ మనకి ఆయన చూసి పెడుతూ ఉంటారు. అయినా వారు చేసినటువంటి కర్మలను అనుసరించి అంతకంతకి వాళ్ళు అధోగతి పాలవుతూ ఉన్నటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మన కామ క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. కామము, క్రోధము, లోభము అనేవి నరకానికి దారి తీసే 3 ద్వారాలు అర్జున అంటూ చెప్తున్నారు. ఇక్కడ ద 3 గేట్స్ ఆఫ్ హెల్ అని చెప్తున్నారు. నరకానికి రాచమార్గాలుగా ఉండేవి కామ, క్రోధ, లోభాలు అనే ఈ 3 కూడా నరకానికి దారి తీసేటువంటి ద్వారాలు అని చెప్తున్నారు. ఈ నరక ద్వారాలు ఆత్మ వినాశనానికి కారణమవుతున్నాయి.
ఆత్మ పతనం చెందడానికి అంటే ఆసురీ భావాలలో అంతకంతకీ దిగజారిపోవడానికి కారణము ఈ కామ, క్రోధ, లోభములే అని చెప్తున్నారు. అందువల్ల ఈ మూడింటిని మనిషి తప్పక వదిలివేయాలి అర్జున అంటూ చెప్తుంది. సో సాధారణంగా మన యొక్క మనసుకి 6 శత్రువులు అని చెప్తారు. అవే కామము, క్రోధము, లోభము, మద, మోహ, మాత్సర్యములు అని చెప్తుంటారు. మదము, మోహము, మాత్సర్యములు అనేటువంటివి ఈ మన మనసు పైన మన యొక్క సో ఈ మైండ్ పైన పనిచేసేటువంటి 6 శత్రువులు ఏంటంటే కామము, క్రోధము, లోభము, అలాగే మదం, అలాగే మోహం, తర్వాత మాత్సర్యాలు అనేవి ఈ 6 శత్రువులు. సో కామం, కోపం, తర్వాత దురాశ 3 చెప్పాం కదా! కామ, క్రోధ, లోభాలు. ఈ 3 ఇక్కడ మనకి ఈ కురుక్షేత్ర యుద్ధానికి కారణమైనటువంటి అంశాలుగా చూడవచ్చు. ఆ కౌరవులకు ద్రౌపది ఎడ ఉన్నటువంటి లస్ట్ కారణంగానే వారు ఆ ద్రౌపదిని అనేక రకాలుగా ఇబ్బందులు పెట్టడము. అలాగే పాండవులంటే కౌరవులకు కోపము. అలాగే మరి ధృతరాష్ట్రుడు కాకుండా పాండురాజుకి శాస్త్రోక్తంగా ఇవ్వబడినటువంటి రాజ్యాధికారం. ఆ తర్వాత మరలా రాజ్యాన్ని పొందవలసినటువంటిది పెద్దవాడైనటువంటి ధర్మరాజు. కానీ పాండవులకు యొక్క రాజ్యమైనటువంటి ఆ హస్తినాపురం పైన దురాశను పెంచుకున్నటువంటి ఆ ధృతరాష్ట్రుడు, దుర్యోధనులు వారికి దురాశ ద్వారా ఈ కురుక్షేత్ర యుద్ధం ప్రారంభమైంది. సో ఇంకా చెప్తున్నారు. ఏతైర్విముక్త కౌంతేయ తమోద్వారైత్రిభిర్నరః ఆచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. ఓ కౌంతేయ, ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా క్రమక్రమంగా పరమపదాన్ని పొందుతాడు. సో ఎవరైతే ఈ 3 దుర్గుణాలు కామ, క్రోధ, లోభాలు అనేటువంటి మూడింటిని కూడా ఎవడైతే వదిలేస్తాడో, సో సాధారణంగా మనం ఇక్కడ ఉన్నటువంటి ఈ అటాచ్‌మెంట్స్, ప్రైడ్, ఫాల్స్ ఇగో, యాంగర్, ఇగ్నోరెన్స్, ఎన్వీ, లస్ట్, గ్రీడ్ ఇవన్నిటికి ఆసక్తులైనటువంటి వాళ్ళు పతనమవుతూ ఉండేటువంటి విషయం. అలా కాకుండా వీటిని వదిలేసి ఒక ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించి సో ఇక ఆ వేదాలను అధ్యయనం చేస్తూ ఆస్టారిటీ ద్వారా యజ్ఞాలు చేయడం ద్వారా ఇంద్రియాలను అదుపులో ఉంచుకొని ఉన్నట్లయితే తద్వారా ఆధ్యాత్మికంగా పురోభివృద్ధి చెంది ఈ జనన మరణాలకు అతీతంగా ఉండే భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తారు. సో క్రమక్రమంగా పరమపదం ఏదైతే ఉందో దాన్ని పొందుతారు అంటూ చెప్తున్నారు. యశాస్త్ర విధి ముత్సృజ్య వర్తతే కామకారతః న సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. శాస్త్ర విధులను విస్మరించి తన ఇష్టానుసారంగా పనిచేసేవాడు పరిపూర్ణతను గాని, ఆనందాన్ని గాని లేదా పరమగమ్యాన్ని కానీ పొందలేడు అర్జున అంటూ చెప్తుంది. ఇంకా చెప్తున్నారైనా, తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యాకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహరహసి. సో కాబట్టి అందువల్ల మనిషి శాస్త్ర ప్రమాణం ద్వారా చేయదగ్గ కార్యము ఏదో, చేయకూడని కార్యము ఏదో నిర్ణయించుకోవాలి అర్జున అని చెప్తున్నాను. శాస్త్ర విధానాలను తెలుసుకొని దానికి అనుగుణంగా ఈ లోకంలో కర్మలను చేస్తూ ఉండాలి అంటూ చెప్తూ ఉన్నారు. సో ఈ విధంగా భగవద్గీతలో మనం ఈ 16వ అధ్యాయమైనటువంటి దైవ అసుర స్వభావములు అనేటువంటి ఈ అధ్యాయము పూర్తవుతుంది. హరే కృష్ణ. సో సాధారణంగా మనకి ఈ
ఒక్కొక్క యుగంలో ఏ విధంగా ఈ దైవీ లక్షణాలు ఎలా ఉన్నాయి, ఆసురీ లక్షణాలు ఎలా ఉన్నాయి చూసినట్లయితే, సత్యయుగంలో వరాహదేవుడికి, హిరణ్యాక్షుడికి మధ్య యుద్ధం జరిగిందని చెప్తారు. వీరిద్దరూ కూడా వేరు వేరు గ్రహాలలో ఉన్నటువంటి వారు. ఇక త్రేతాయుగానికి వచ్చినట్లయితే రామ, రావణుల మధ్య యుద్ధం. అంటే వీళ్ళిద్దరూ కూడా ఒకే ప్లానెట్‌లో ఉన్నటువంటి వాళ్ళు వేరు వేరు దేశాలలో. భారతదేశంలోనేమో శ్రీరామచంద్రుడు ఉండగా, రావణాసురుడేమో శ్రీలంకలో. ఇక ద్వాపర యుగానికొచ్చినట్లయితే ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు, దైవీ లక్షణాలు కలిగిన వాళ్ళు గ్రహాలు వదిలేశారు. దేశాలు కూడా వదిలేసినవి. ఒకే కుటుంబంలోకొచ్చినాయి. కురువంశంలో ఉన్నటువంటి పాండవులేమో దైవీ లక్షణాలు కలిగినటువంటి వాళ్ళు కాగా, కౌరవులేమో ఆసురీ భావాలు కలిగినటువంటి వాళ్ళు. సో, ఇక కలియుగంలో మనం ఉన్నటువంటి ఈ కలహాల కపట యుగంలో దైవీ లక్షణాలు, ఆసురీ లక్షణాలు ఒకే వ్యక్తిలో వస్తున్నాయి. ఇంతకుముందు ఒకే కుటుంబం, అంతకుముందు వేరు వేరు దేశాల్లో, అంతకుముందు వేరు వేరు గ్రహాలలో. కానీ ఇప్పుడు గ్రహాలు కాదు, దేశాలు కాదు, కుటుంబం కాదు. ఒకే వ్యక్తిలోనే మనలోనే ఆసురీ లక్షణాలుంటాయి. దైవీ లక్షణాలు కూడా ఉండేటువంటివి. సో, నిన్న చూసాం మనం. అంతకుముందు అధ్యాయంలో 14వ అధ్యాయం. త్రిగుణ స్వభావంలో ఒకే వ్యక్తిలో సత్వగుణం ఉన్నప్పుడు ఎలా ఉంటాడు? రజోగుణంలో ఉన్నప్పుడు ఎలా ఉంటాడు? తమో గుణంలో ఎలా ఉన్నాడు చూసాం. సో, అలాగే ఇక్కడ ఒకే వ్యక్తిలో ఈ ఈ ఆసురీ లక్షణాలు, దైవీ లక్షణాలు ఉంటాయి. మరి ఈ ఆసురీ లక్షణాల నుండి బయటపడేటువంటి మార్గము ఈ కలియుగం ధర్మమైనటువంటి ఆ భగవన్నామ స్మరణం ద్వారా, జపం చేయడం ద్వారా మనలో ఉండేటువంటి ఆసురీ స్వభావాలను క్రమక్రమంగా తొలగించుకోవచ్చు అని చెప్తూ ఉంటారు. సో, ఇక హరే కృష్ణ. ఇక 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి ఈ 17వ అధ్యాయాన్ని చూసినట్లయితే, ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమహోరజస్తమః. సో, అర్జునుడు అడుగుతూ ఉన్నాడు ఆ కృష్ణ భగవానుడిని, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పన ప్రకారము శ్రద్ధ విశ్వాసంతో పూజలు చేసేవాని పరిస్థితి ఏమిటి? వారు సాత్వికులవుతారా, రాజసికులవుతారా, తామసులవుతారా అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటి. ఎందుకంటే అంతకుముందు అధ్యాయం చివరి శ్లోకంలో భగవంతుడు చెప్పినటువంటి విషయము, శాస్త్ర ప్రమాణాల ద్వారా ఏది కార్యమో ఏది అకార్యమో తెలుసుకోవాలి. అట్టి విధి విధానాలను తెలుసుకొని దాని పద్ధతిగా, దాని క్రమంగా ఉన్నతి పొందేటువంటి కర్మలను ఆచరించాలి అని చెప్పారు. సో, మరి ఇక అవన్నీ విన్న తర్వాత అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని, ఓ కృష్ణ, శాస్త్ర విధులను పాటించకుండా, అంటే శాస్త్రాలలో సూచించబడినటువంటి విషయాలను పాటించకుండా తన యొక్క స్వంత కల్పనల ద్వారా శ్రద్ధతోనూ విశ్వాసంతోనూ పూజలు చేసే వారి యొక్క పరిస్థితి ఏమిటి? వారు సాత్వికులవుతున్నారా? అంటే సత్వగుణంలో ఉన్నవారు అవుతారా? రజోగుణంలో ఉన్నవారు అవుతారా? తమో గుణంలో ఉన్నవారు అవుతారా? అనేటువంటి విషయాన్ని అడుగుతున్నాడు. అంటే ఒక ప్రత్యేకమైనటువంటి పూజా విధానం పట్ల శ్రద్ధ కలిగినటువంటి వ్యక్తి క్రమంగా ఆహ్, క్రమక్రమంగా ఎదిగి, అంటే జ్ఞానస్థితికి ఎదిగి శాంతి, శ్రేయస్సు, మహోన్నతమైనటువంటి ఆ పూర్ణత్వ స్థితిని పొందుతాడు అనేటువంటిది మనకి 4వ అధ్యాయంలో చెప్పబడినటువంటి అంశము. అలాగే ఇక శాస్త్ర విధులను అనుసరించినటువంటి వాడు అసురుడు అని, శాస్త్ర విధులను శ్రద్ధగా అనుసరించేటువంటి వాడు దైవుడు అని, అంటే దైవీ లక్షణాలు దేవత అని
మనకి మనం ఇంతకుముందు చూసినటువంటి 16వ అధ్యాయంలో చెప్పబడినటువంటి అంశం. సో, ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటి అంశం ఏంటంటే, శాస్త్ర విధులను పాటించకుండా తన శ్రద్ధతోనూ, విశ్వాసంతోనూ తన ఇష్టానుసారంగా ఆహ్, పూజలు చేసేవాడి యొక్క పరిస్థితి ఏంటి? వాడు ఈ త్రిగుణాలలో ఏ గుణానికి చెందినటువంటి వాడు? అంటూ అడుగుతూ ఉన్నాడు అర్జునుడు ఆ భగవంతుడిని. దానికి భగవంతుడు సమాధానం చెప్తూ ఉన్నారిక్కడ. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. శ్రీకృష్ణ భగవానుడు అర్జునుడికి సమాధానం చెప్తూ ఉన్నారు. దేహధారి అయినటువంటి వాడు, ఆ జీవుడు పొందినటువంటి ప్రకృతి గుణాలను బట్టి ఆ జీవుడి యొక్క శ్రద్ధ సాత్వికంగాను, రాజసికంగాను, తామసికముగాను అంటూ ఆ 3 రకాలుగా ఉంటుంది. ఆ 3 రకాల గురించి నేనిప్పుడు నీకు తెలియచేస్తాను విను అర్జునా. అదే మనం ఈ శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయం. ఆ భగవంతుడు చెప్తున్నాడు. సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహా. ఓ భారత, వివిధ ప్రకృతి స్వభావాలను బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనటువంటి వాడంటూ ఎవడూ ఉండడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు అంటూ, ఎటువంటి వాడైనా ప్రతి మనిషి ఒకానొక రకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు అనేటువంటి విషయాన్ని ఈ శ్లోకం మనకు తెలియచేస్తున్నటువంటి అంశం. కాబట్టి అతనికి ఉండేటువంటి శ్రద్ధను అనుసరించి అతడు సత్వగుణంలో ఉండవచ్చు, లేదా రజోగుణంలో ఉండవచ్చు, లేదా తమో గుణంలో ఉండవచ్చు అనేటువంటి చెప్తున్నారు. అంతేగాని శ్రద్ధ లేనటువంటి వాడు అంటూ ఈ భౌతిక జగత్తులో ఎవడు ఉండడు. సో, ఆ 3 రకాలైనటువంటి శ్రద్ధలలో ఏదో ఒక రకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు. శ్రద్ధాత్రయం ఇక్కడ. అయితే ఈ శ్రద్ధ అనేటువంటిది వారి కర్మలు, వారి గుణాలను అనుసరించే వస్తుంది తప్ప పుట్టుక కాదు అనేటువంటిది చెప్తారు. ఎందుకంటే వీళ్ళు ముగ్గురు కూడా అన్నదమ్ములు. విభీషణుడు, రావణుడు, కుంభకర్ణుడు. మరి విభీషణుడేమో సాత్విక గుణాన్ని కలిగి ఉదాహరణగా ఉండగా, రావణాసురుడేమో రజోగుణానికి, ఇక కుంభకర్ణుడేమో తమో గుణానికి ప్రతినిధులుగా ఉన్నటువంటి వారు. మరి ఒకే కుటుంబంలో పుట్టినటువంటి వారు వేరు వేరుగా ప్రవర్తిస్తూ అది అందుకనే ఇక్కడ పుట్టుకకు సంబంధం లేదు అనేటువంటి చెప్పొచ్చు. సో, వారి యొక్క లక్షణాలను వారు చేసినటువంటి పూర్వజన కర్మలను అనుసరించి వారికి ఆ విధంగా వస్తుంది. ఇంకా చెప్తున్నారు ఆయన, యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూత గణాచాన్యే యజంతే తామసా జనాః. ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ఓ అర్జున, సత్వగుణంలో ఉండేటువంటి మనుషులు దేవతలను పూజిస్తారు. సో, సాధారణంగా సత్వగుణము అనేటువంటిది అది ఉన్నతమైనటువంటిదిగా చెప్తున్నారు. సో, కాబట్టి ఆ సత్వగుణంలో ఉండేటువంటి మానవులేమో దేవతలను పూజిస్తారు. ఇక రజోగుణంలో ఉండేటువంటి వారు యక్ష రాక్షసులను పూజిస్తారు. తమోగుణంలో ఉన్నటువంటి వారు భూత ప్రేతాలను పూజిస్తారు అర్జున. అంటే ఇక్కడ ఈ శ్లోకంలో కృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, వివిధ రకాలైనటువంటి అర్చనా పరులు వారు బాహ్య కర్మలను బట్టి తెలియచేస్తూ ఉన్నారు. సో, సాధారణంగా దేవతలను అర్చించేటువంటి వారు, యక్ష రాక్షసులను అర్చించేవారు, భూత ప్రేతాలను పూజించేటువంటి వాళ్ళు. అలాగే ఇంకా ఆ భగవంతుడు మనకిక్కడ ఆయన తెలియచేసేటువంటి అంశాలలో చెప్తున్నారు. ఇంకా ఆయన చెప్తారు, శాస్త్రాలలో చెప్పబడినటువంటి తీవ్రమైనటువంటి తపో వ్రతాలను గర్వ అహంకారంతో చేసేవారు, కామంతో ఆసక్తితో నడుపబడేటువంటి వారు, మూర్ఖులైనటువంటి దేహంలోని భౌతికత్వాల లోపల ఉండి పరమాత్మను తీవ్రంగా బాధించేటువంటి వారు అసురులుగా తెలియబడతారు అంటూ చెప్పేటువంటి అంశాన్ని చెప్తూ ఉన్నారు ఇక్కడ. ఇక ఇంకా చెప్తున్నారు,
మనిషి ఇష్టపడే ఆహారం కూడా ప్రకృతి 3 గుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది అర్జున. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః అంటూ చెప్తున్నారు. మనిషి ఇష్టపడేటువంటి ఆహారం కూడా 3 గుణాలను అనుసరించి. ఏంటి 3 గుణాలు? సత్వ, రజో, తమో గుణాలు. ఆటిననుసరించి 3 రకాలుగా ఉంటాయని ఆహారాలు. అలాగే యజ్ఞము కూడా 3 రకాలు, తపస్సు 3 రకాలు, దానం కూడా 3 రకాలు అని చెప్తున్నారు. వాటి విషయంలో కూడా ఇది సత్యం. యజ్ఞ, స్తప, దాన తథా దానం తేషం భేదమిమం శృణు. కాబట్టి వాటి మధ్య ఉండేటువంటి తేడాలను నేను తెలియచేస్తాను విను అర్జున అంటూ చెప్తున్నారు. అందులో ఇక్కడ చెప్తున్నారు. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్య ఆహార సాత్విక ప్రియః. సో చెప్తున్నారు ఇక్కడ సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఏవైతే ఉన్నాయో ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః అంటున్నారు. అంటే సత్వగుణంలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయట, బుద్ధి బలాన్ని పెంచుతుంది, ఆరోగ్యంగా ఉండే విధంగా, ఆనందంగా ఉండే విధంగా వీటన్నిటితో పాటు సంతృప్తికరంగా ఉంటాయి అవి తినగానే. ఇవి మరి సత్వగుణంలో ఉండే వారికి ఇష్టమయ్యేటువంటి ఆహారాలు ఏవైతే ఉన్నాయో ఇవి రసవంతము, పుష్టికరము, ఆరోగ్యకరంగా ఉంటాయి అని చెప్తున్నారు. హృదయానికి ఆహ్లాదకరంగా ఉంటాయి అని చెప్తున్నారు. రస్య స్నిగ్ధ స్థిరా హృద్య ఆహార సాత్వికా ప్రియ అని చెప్తున్నారు. సో కాబట్టి ఇవి అంటే సత్వగుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలు ఏవైతే ఉన్నాయో పండ్లు, ఆకుకూరలు, పిండి పదార్థాలతో తయారు చేసేటువంటి ఇవన్నీ కూడా సాత్వికులకు ఇష్టమయ్యేటువంటి ఆహారాలు అని చెప్తారు. ఇవి రసవంతము, పుష్టికరము, ఆరోగ్యకరమైనవి అని చెప్తూ ఉన్నారు. సో అలాగే ఈ ఆహారం కూడా మనం సాధారణంగా భగవంతునికి సమర్పించి ఈ సాత్వికమైనటువంటి ఆహారంనే ఆ భగవంతునికి సమర్పిస్తాం. ఆ తమో గుణాలతో ఉండేటువంటివి భగవంతునికి ఎప్పుడూ కూడా సమర్పించం. ప్రసాదంగా భగవంతునికి సమర్పించేటువంటి ఆహారాలన్నీ కూడా సాత్వికమైనటువంటివి. సో ఇంకా చెప్తున్నారు. కట్వం లవణాత్యుష్ణ తీక్షణ రూక్ష విదాహినః ఆహార రాజసశ్రేష్ట దుఃఖ శోకామయ ప్రదాహ. ఇక్కడ చెప్తున్నారు చాలా చేదుగా, చాలా పుల్లగా, ఉప్పుగా, వేడి, పదునైనవి, పొడిగా ఉండేవి, దహనం చేసేవి ఆహారాలు రజోగుణంలో ఉన్న వారికి ప్రియమైనటువంటి ఆహారాలు అర్జున అంటూ చెప్తున్నారు. అంటే అతి చేదుగా ఉండేవి, అతి పుల్లగా ఉండేవి, ఉప్పుగా ఉండేవి, వేడిగా ఉండేవి, కారమైనటువంటివి, ఎండి మంటను కలగజేసేటువంటివి అయినటువంటి ఆహారాలు రజోగుణంలో ఉండే వారికి ప్రియమైనవి అని చెప్తున్నారు. అటువంటి ఆహారాలు బాధను, దుఃఖాన్ని మరియు రోగాన్ని కలగజేస్తాయి అని చెప్తారు. అటువంటి ఆహారాలు వాటిని తినడం వల్ల తెలుస్తూ ఉంది కదా, చాలా పుల్లగా, బాగా ఉప్పుగా ఉండేవి, లేకపోతే బాగా ఘాటైనవి తినడం వల్ల వివిధ రకాలైనటువంటి రోగాలు వస్తాయి. వాటి వల్ల బాధలు కలుగుతాయి, దుఃఖం వస్తుంది, రోగాలు కూడా కలుగుతాయి అని చెప్తున్నారు. ఇంకా చెప్తున్నారు. యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేద్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటలకు ముందు వండినటువంటివి, తయారు చేసినటువంటివి, రుచి లేనివి, కుళ్ళినవి, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలినవి, అంటరాని వస్తువులతో కూడినటువంటివి ఆ ఆహారాలు తమో గుణంలో ఉన్న వారికి ప్రియమైనవి అని చెప్తున్నారు. సాధారణంగా ఆ భగవంతుడికి నైవేద్యం పెట్టి ముందు సాధువులు, ప్రత్యేకంగా గురువులకు తిన్నటువంటి ఆ ఎంగిలి ఆహారాన్ని ఎవరైనా తినొచ్చు. అలా కాకుండా ఆ తమో గుణంలో ఉన్నటువంటి దానిగా ఇక్కడ మిగతావి అవి కాకుండా మిగిలినది ఏదైనా కానీ తమో గుణంలో ఉన్నది అని చెప్తూ ఉంటారు.
సో, ఆ విధంగా ఆ తమో గుణంలో ఉన్నటువంటి వారికి ఇష్టమైనటువంటివి ఎప్ ఎప్ బాగా ఆ! రోగాన్ని కలగజేసేటువంటివి, తర్వాత ఎప్పుడో వండినటువంటివి, రుచి లేనటువంటివి, కుళ్ళినటువంటివి, ప్రిజర్వ్డ్ చేసి నిల్వలో ఉంచేటువంటి ఆహారాలు. సో, సాధారణంగా మనం చూస్తాం. యూ ఆర్ వాట్ యూ ఈట్. మనం ఎలా ఉంటామంటే, మనం ఏది తీసుకుంటున్నామో అదే మనలో ప్రతిపుష్టిస్తూ ఉంటుంటుంది. సో, మనం తీసుకునేటువంటి ఆహారాన్ని అనుసరించే మన యొక్క స్వభావాలు కూడా తయారవుతూ ఉంటాయని చెప్తూ ఉంటుంది. ఇంకా చెప్తున్నారు. अपलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः సమాదాయ సాత్వికః. శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలము కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము సత్వగుణంతో చేయబడినట్టు అంటూ చెప్తున్నారు. అలాగే ఇక్కడ మనకి ఈ యుగానికి కలియుగంలో మనకు ప్రిస్క్రైబ్డ్ సంకీర్తన యజ్ఞము అని చెప్తారు. అదే హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, హరే రామ, రామ రామ హరే హరే అంటూ ఆ భగవంతుని నామస్మరణ హరే కృష్ణ. ఇంకా చెప్తూ ఉన్నారు. అభిసందాయతు ఫలం దంభార్ధమపి చైవ యత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఇంకా చెప్తున్నారు. ఓ భరతవంశ శ్రేష్ఠుడా అర్జున, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడేటువంటి యజ్ఞము రజోగుణం యొక్క స్వభావమని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. ఇంతకుముందు శ్లోకంలో ఆ భగవంతుడు ఆహ్, సాత్వికమైనటువంటి యజ్ఞం గురించి చెప్పారు. అంటే ఎటువంటి ఫలాలను ఆపేక్షించకుండా దృఢమైనటువంటి సంకల్పంతో సమాజ శ్రేయస్సు కోసము శాస్త్ర గ్రంథాలలో సూచించినటువంటి ప్రకారంగా చేసేటువంటిది సాత్వికమైనటువంటి యజ్ఞము అని చెప్తున్నారు. అలా కాకుండా ప్రతిఫల వాంఛతోనూ అహంకారం కోసం చేయబడేటువంటి యజ్ఞం ఏదైతే ఉందో, కొన్నిసార్లు మన యొక్క అహంకారం చూయించుకోవడానికి చేస్తూ ఉంటారు. సో, అలా చేసేటువంటివి ఏదైతే ఉందో అది రజోగుణ స్వభావం అని చెప్తున్నారు. అలా కాకుండా కొన్నిసార్లు ఇక శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతోనూ ఆచరించేటువంటి యజ్ఞాన్ని తామసిక యజ్ఞము అని చెప్తారు అని చెప్తున్నారు. సో, శాస్త్రాల పట్ల గౌరవం ఉండదు. అలాగే ఆ యజ్ఞం చేసిన తర్వాత ప్రసాద వితరణం చేయాలి అని చెప్తారు. యజ్ఞాల దగ్గర వేదమంత్ర ఉచ్చారణ ఉండాలి అని చెప్తారు. అలాగే అక్కడికొచ్చినటువంటి సాధువులకు, బ్రాహ్మణులకు దక్షిణ ఇవ్వాలి అని చెప్తుంటారు. సో, అలా లేకుండా చేసేటువంటి అశ్రద్ధతో చేసేటువంటి యజ్ఞము తమో గుణంతో చేసేటువంటి యజ్ఞము అని చెప్తున్నారు. ఇంకా చెప్తున్నారు. దేవ ద్విజ గురు ప్రాజ్ఞ పూజనం చౌచమార్జవం బ్రహ్మచర్యమహింసా చ శరీరం తప ఉచ్యతే. దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శారీరకమైనటువంటి తపస్సులు అని చెప్తున్నారు. తపస్సు. సో, ఇక్కడ ఆ భగవంతుడు, ఆ కృష్ణ భగవానుడు తెలియచేస్తూ ఉన్నటువంటి దేవదేవుణ్ణి గాని, ఆ కృష్ణ భగవాన్ని పూజించడం, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను గౌరవించడం, పవిత్రంగా ఉండడం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యము, అహింస ఇవి శారీరకమైనటువంటి తపస్సు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ దేవదేవుడు వివిధ రకాలైనటువంటి తపస్సులను గురించి తెలియచేస్తున్నారు. అందులో మొదట దేహం ద్వారా ఆచరించేటువంటి తపోనిష్టలను ఈ శ్లోకంలో మనకు తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు. సత్కారమాన పూజార్థం
తపోదంబేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమద్రువం. ఇతరులను ఇతరుల నుండి గౌరవ సన్మానము మరియు పూజను పొందడం కోసం గర్వంతో చేసేటువంటి తపస్సు రజోగుణానికి సంబంధించినది అని అంటారు. ఇది అస్థిరము మరియు అశాశ్వతము అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, మూఢగ్రహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామ సముదాహృతం. ఇంకా కొంతమంది యజ్ఞాలు చేసేటువంటి ఆ తపస్సులు చేసేటప్పుడు తనను తానే హింసించుకుంటూ ఇతరులను నాశనం చేయడము లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది తమోగుణానికి చెందినది అంటూ చెప్తారు. ఎందుకంటే ఇక్కడ మనం చూస్తాం, ఆ హిరణ్యకశిపుడు చాలా క్లిష్టమైనటువంటి తపస్సు చేస్తాడు. ఎన్నెన్నో సంవత్సరాలు తపస్సు చేస్తాడు బ్రహ్మ కోసం. మరి ఆ ఘోర తపస్సు చేసి ఆ దేహం అంతా క్షీణించిపోతుంది. అంతా పుట్టలు కట్టుకొని పోయేటువంటి పరిస్థితులు చేస్తాడు. తీరా బ్రహ్మ ప్రత్యక్షమై వరం కోరుకోమంటే ఏమంటాడు? నాకు చావు లేకుండా ఉండాలి నేను అంటాడు. ఎందుకు మరి అంటే ఈ లోకాన్ని నేనే శాశ్వతంగా ఉండాలి, అందరినీ ఇచ్చేయాలి అనేటువంటి. అది సాధ్యం కాదు, ఇంకేదైనా కోరుకో అంటే, ఎందుకంటే అది బ్రహ్మకు ఎలాగూ వీలు కానటువంటిది. ఎందుకంటే బ్రహ్మ కూడా తన కాలమానం ప్రకారం 100 సంవత్సరాలు మాత్రమే జీవించి ఉండేటువంటి వాడు. మరి బ్రహ్మకే కాలం చెల్లేటప్పుడు మరి ఆ బ్రహ్మ ఎలా వరం ఇవ్వగలడు? సో, అందుకే ఆయన చెప్తే సరే, అప్పుడు ఇంకా అనేక మెలికలు పెట్టి నేను ఏ విధంగానంటే రాత్రి సమయంలో గానీ, పగటి సమయంలో గానీ, ఇంటిలో గానీ, బయట గానీ, ఆయుధం చేత గానీ, మానవుడి చేత గానీ, జంతువు చేత గానీ, వివిధ రకాల కోరికలు పెట్టి నేనెలా చావకూడదు అంటాడు. సరే తథాస్తు అని చెప్పాడు. ఎందుకంటే ఆ విష్ణు భగవానుడు ఏదో ఒక మాయ ద్వారా విష్ణుమాయ. ఆయన ఏదో విధంగా దాన్ని చేయగలుగుతాడు అని బ్రహ్మ సరే అని ఇచ్చిపోతాడు. సరే ఇక మరి ఆ భక్తుడైనటువంటి బ్రహ్మ ఇచ్చినటువంటి వరం నెరవేర్చే విధంగా భగవంతుడు, ఆ విష్ణు భగవానుడు అటు మనిషి కాకుండా, ఇటు జంతువు కాకుండా సగం మానవుడు, సగము సింహం నరసింహ అవతారంలో వచ్చి ఆ హిరణ్యకశిపుని సంహరిస్తాడు. అలాగే మరొక రాక్షసుడు ఈ వృకాసురుడు అని చెప్తారు. ఈ వృకాసురుడు అనేటువంటి రాక్షసుడు చాలా ఘోర తపస్సు చేస్తాడు. ఏంటంటే ఆ యజ్ఞంలో తన దేహాంగాలను కోసి అందులో పడేస్తుంటాడు. అయినా శివుడు ప్రత్యక్షం కాకపోతే చివరికి తన మెడ కోసుకొని అందులో వేయడానికి ప్రయత్నం చేస్తాడు. అప్పుడు శివుడు ప్రత్యక్షమై వరం కోరుకోమంటే, కోరుకునేటువంటి వరం ఏంటంటే, ఆ వృకాసురుడు నేను ఎవడి నెత్తిన చేతులు పెడితే వాడు ముక్కలు ముక్కలుగా అయిపోవాలి, చిన్నాభిన్నమైపోవాలి అని అంటాడు. సరే మరి ఇంకేం చేస్తాడు బోలా శంకరుడు, ఇచ్చేస్తాడు వరం. ఇచ్చాడు కదా అని చెప్పేసి ఇతరులను నాశనం చేయడమే కదా ఉద్దేశ్యం. అయితే నువ్వు వరం ఇచ్చావు కదా, నీపైనే పరీక్షిస్తానని శివుడు వెంటబడతాడు. శివుడు పరిగెడుతూ ఉంటాడు. ఎందుకంటే ఆ వరం ఎలాగో నెరవేరుతది. సో, శివుడు పరిగెడుతూ ఉంటాడు. అప్పుడు విష్ణువు చిన్న బాలుడి రూపంలో ఎదురుగా వచ్చి ఆ వృకాసురుడిని అడుగుతాడు. "ఏం వృకాసురా పరిగెడుతున్నావు" అంటే, శివుడు వరం ఇచ్చాడు పరీక్షిస్తానంటే దొరకకుండా పరిగెడుతున్నాడు. శివుడు ఎక్కడికి వెళ్ళలే గాని, "వెళ్ళి నదిలోకి వెళ్లి స్నానం చేసిరా మంచిగా, ఇన్ని రోజులు అక్కడ తపస్సు చేసి అంతా ఇదైతుంది" అంటే, సరే అని సరస్సులోకి వెళ్ళి మునిగి లేవగానే ఏమంటాం మనం? నెత్తిన ఇట్లా అనుకుంటాం. తన నెత్తిన తాను పెట్టుకొని ముక్కలు ముక్కలై చనిపోతాడు. సో, ఆ విధంగా వీళ్ళు ఈ తమో గుణంలో ఉండి చేసేటువంటి తపస్సు ఇతరులను నాశనం చేయడానికి, ఇతరులను ఇబ్బంది పెట్టడానికే చేస్తారు అని. ఇంకా చెప్తున్నారు. ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో, సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడేటువంటి దానము సత్వగుణానికి సంబంధించింది అని చెప్పబడుతుంది అని చెప్తున్నారు. సో, ఇక్కడ ఆ కృష్ణ భగవానుడు ఆ బృందావనం చేరుకున్నప్పుడు నందుడు అక్కడున్నటువంటి వారందరికీ కూడా గోవులను, బంగారము, ధాన్యము అన్నీ కూడా పంచారు అని చెప్తారు. సో, అది ఎటువంటి ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైనటువంటి అలాగే మనం ఇచ్చే దానాన్ని కూడా స్వీకరించే వాడికి కూడా అర్హత ఉండాలి అని చెప్తుంటారు.
ఇంకా చెప్తున్నారు ఆయన ఇక్కడ. కానీ ఏదో ఒక ప్రతిఫలం కోరుకుంటూ లేదా స్వంత కోరికలతో, అంటే నేను స్వర్గలోకానికి వెళ్ళాలి, నేను ఇది చేస్తే, ఈ దానం చేస్తే నాకు ఇది కలుగుతుంది, ఈ సౌఖ్యం లభిస్తుంది. సో ఇది దానం ఇస్తే ఇది కలుగుతుందని చెప్తుంటారు కదా అప్పుడప్పుడు మనకి. సో కానీ ఏదో ఒక ప్రతిఫలం కోరుతూ లేదా స్వంత కోరికలతోనూ, లేదా ఒక్కొక్కసారి ఏమవుతుందంటే ఇష్టం లేకుండా కూడా దానం చేయబడుతుంది. ఎవడో చెప్తారు, వాళ్ళకి అది ఇవ్వండి, నేను పంపిస్తున్నాను వాళ్ళకి చారిటీ చేయండి అంటే చేయాల్సొస్తుంది. కానీ అబ్బా! ఎందుకు ఇచ్చాను వీడికని ఆలోచిస్తూ ఉంటాం. అలా ఇష్టం లేకుండా అలా చేయబడేటువంటిది రజోగుణానికి సంబంధించినటువంటి దానము అర్జున అంటూ చెప్తున్నారు. ఇక అనువు కాని చోట అకాలంలో అపాత్రుడికి సరైనటువంటి సమయం కానటువంటి, సరైన ప్రదేశం కాకుండా ఉన్నప్పుడు, ఆ తీసుకునేటువంటి వాడు కూడా అర్హత లేనటువంటి వాడికి ఒక్కొక్కసారి చేస్తే, లేదా అగౌరవంగా, అవమానకరంగా దానం చేసినట్లయితే అది తమోగుణ సంబంధమైనది అని చెప్తూ ఉన్నారు. సో, ఇక్కడ మనం బోర్డ్ చూస్తే హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీడ్ అంటున్నాడు. వీడ్ అంటే మత్తు పదార్థాలు. మత్తు పదార్థాని కోసం వీనికి మనీ కావాలంట. అలా ఉంటే ఏంటి అది అర్థం? సో, ఈ సమాజాన్ని పాడు చేసేటువంటి, సో, అలాంటివి తమో గుణానికి సంబంధించినటువంటి దానము అని చెప్తారు. సో, ఇంకా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలలో మనకి ఇక్కడ చెప్తున్నారు. ఓం తత్సదితి నిర్దేశో బ్రహ్మణ స్త్రివిధ స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞచ్చ విహితా పురా. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నాడు, సృష్టి ప్రారంభము నుండే ఓం తత్సత్ అనే 3 పదాలను ఆ పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి అని చెప్తున్నారు. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించేవారు అని చెప్తారు. అంటే తపస్సు, యజ్ఞము, దానము, ఆహారము సత్వ, రజో, తమో గుణాలలో 3 రకాలుగా విభజించబడ్డాయి. సో ఇక మరి ఇక్కడ వీటిలో ప్రథమ శ్రేణి అయినటువంటి, లేదా ద్వితీయ శ్రేణి అయినా, లేదా తృతీయ శ్రేణి అయినా అన్నీ కూడా ఈ ప్రకృతి, అంటే సత్వమైన, రజో అయినా, తమో అయినా ఈ ప్రకృతి గుణాల చేత బద్ధమైనటువంటివి కలుషితమే అయి ఉంటాయి అని చెప్తారు. అయితే అవి పరబ్రహ్మము అంటే నిత్యుడైనటువంటి ఓం తత్ సత్. సత్ అంటే శాశ్వతమైనటువంటిది, నిత్యమైనటువంటిది. సో అని ఆ భగవంతునికి లక్ష్యపరిచినప్పుడు అవి ఆధ్యాత్మికమైనటువంటి ఉన్నతికి దోహదపడతాయి అని చెప్తారు. అందుకే భగవంతుని సంతృప్తి చెందించడం కోసం వేదాలను అధ్యయనం చేసేటప్పుడు, యజ్ఞాలను చేసేటప్పుడు చేసేటువంటి బ్రాహ్మణులు ఈ ఓం తత్ సత్ అనే పదాలను ఉపయోగిస్తారు అని చెప్తున్నారు. ముఖ్యంగా వేద మంత్రాలలో ఓం అనేటువంటి ఆ పదం ఎల్లప్పుడూ కూడా కనిపిస్తూ ఉంటుంటుంది. ఇంకా మనకి చెప్తూ ఉన్నారు. అందుకే శాస్త్ర విధుల ప్రకారము యజ్ఞము, దానము, తపస్సు వంటి కర్మలను చేపట్టి ఆ తత్వజ్ఞులు పరమపురుషుని పొందడానికి సర్వదా ఓంకారంతోనే ప్రారంభిస్తారు అని చెప్తారు. సాధారణంగా ఓం తద్విష్ణు పరమం పదం అని చెప్తారు. అంటే విష్ణు భగవానుని యొక్క పాద పద్మాలే పరమభక్తి పదం అని చెప్తుంటారు. సో కాబట్టి ఆ విధంగా మనం ఓం అనేటువంటి పదాలను ఉపయోగించడం. అలాగే ఇంకా ఆధ్యాత్మిక స్థితికి చేరుకోవాలంటే మనిషి ఎటువంటి భౌతికమైనటువంటి లాభాల కోసం పని చేయకూడదు అని చెప్తారు. ఆధ్యాత్మిక లోకానికి, అంటే భగవద్ధామానికి చేరుకోవడానికి నిర్దేశించబడినటువంటి కర్మలనే నిర్వహించాలి అని చెప్తారు. అలాగే పరతత్వమే భక్తియుత యజ్ఞ యొక్క లక్ష్యము అని చెప్తారు. ఇది సత్ అనేటువంటి పదం చేత సూచించబడుతుంది అని చెప్తారు. అందుకే ఆ యజ్ఞ నిర్వాహకుడు కూడా సత్ అని పిలువబడతాడు అని చెప్తారు. అంటే భక్తుడు కూడా సత్ అని పిలువబడేటువంటి విషయం. సో ఆ విధంగా చెప్పి ఇంకా చెప్తున్నారు, అశ్రద్ధయాహుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యాహుతిం
ఇత్యుచ్యతే పార్థ చాతక న చ తత్ప్రేత్య నో ఇహ. ఓ పార్థ, భగవంతుని పైన విశ్వాసము లేకుండా చేయు యజ్ఞము, దానము లేదా తపస్సు వంటిది ఏదైనా అశాశ్వతము అని చెప్తున్నారు. ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో లేదా తరువాత జన్మలో పనికిరానిది. సో, ఆ విధంగా చెప్పేసి ఆ భగవంతుడు అర్జునుడి యొక్క ప్రశ్నకు సమాధానంగా భగవంతుని పైన విశ్వాసము లేకుండా చేయబడేటువంటిది ఏదైనా అశాశ్వతము అని చెప్తున్నారు. అది అసత్ అని పిలువబడుతుంది. అది మరి అలా ఆ శాస్త్ర నిర్దేశ ప్రకారం కాకుండా తన ఇష్టానుసారంగా చేసేటువంటిది ఏదైనా ఈ జన్మలో గాని, తర్వాత జన్మలో కానీ అది ఎటువంటి ఉపయోగాన్ని ఉండదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. హరే కృష్ణ అందరికీ ధన్యవాదాలు.